6살 눈 내린 아침, 개울가에서 죽은 채 발견된 늙은 개 한 마리. 얼음장 앞에 공손히 귀를 베고 누워 지상에 내리는 마지막 소리를 견뎠을 저문 눈빛에 멀고 고요한 허공, 사나흘 꿈쩍도 않고 물 한 모금 죽이지 않고 혼자 앓다가 단 한 번의 망설임도 없이 개울가로 걸어간 개 발자국에 선명한 궤적이 지금껏 내 기억의 눈밭에 길을 새긴다. 6살 눈 내린 아침, 개울가에서 죽은 채 발견된 늙은 개 한 마리. 얼음장 앞에 공손히 귀를 베고 누워 지상에 내리는 마지막 소리를 견뎠을 저문 눈빛에 멀고 고요한 허공, 사나흘 꿈쩍도 않고 물 한 모금 죽이지 않고 혼자 앓다가 단 한 번의 망설임도 없이 개울가로 걸어간 개 발자국에 선명한 궤적이 지금껏 내 기억의 눈밭에 길을 새긴다. 사나흘 꿈쩍도 않고 물 한 모금 죽이지 않고 혼자 앓다가 단 한 번의 망설임도 없이 개울가로 걸어간 개 발자국에 선명한 궤적이 지금껏 내 기억의 눈밭에 길을 새긴다. 사랑하는 나와 사랑하는 외투와 사랑하는 욕망과 사랑하는 헛기침과 빈 방과 칙칙대는 라디오와 가물대는 그리움과 나란히 눕는다. 어디선가 기우시 소만한 꽃이 나를 들여다본다. 어디서 기울어진 꽃인가. 가만히 보니 꽃 뒤로 내 발바닥이 닿아 있다. 사랑하는 나와 사랑하는 외투와
감을되는 그리움과 나란히 눕는다. 어디선가 기우시 소만한 꽃이 나를 들여다본다. 어디서 기울어진 꽃인가. 가만히 보니 꽃 뒤로 내 발바닥이 닿아 있다. 사랑하는 나와 사랑하는 외투와 사랑하는 욕망과 사랑하는 헛기침과 빈 방과 칙칙대는 라디오와 가물대는 그리움과 나란히 눕는다. 어디선가 기우시 소만한 꽃이 나를 들여다본다. 사랑하는 나와 사랑하는 외투와 사랑하는 욕망과 사랑하는 헛기침과 빈 방과 칙칙대는 라디오와 가물대는 그리움과 나란히 눕는다. 어디선가 기우시 소만한 꽃이 나를 들여다본다. 어디서 기울어진 꽃인가. 가만히 보니 꽃 뒤로 내 발바닥이 닿아 있다. 사랑하는 나와 사랑하는 외투와 사랑하는 욕망과 사랑하는 헛기침과 빈 방과 칙칙대는 라디오와 가물대는 그리움과 나란히 눕는다. 어디선가 기우시 소만한 꽃이 나를 들여다본다. 어디서 기울어진 꽃인가. 가만히 보니 꽃 뒤로 내 발바닥이 닿아 있다. 사랑하는 나와 사랑하는 외투와 사랑하는 욕망과 사랑하는 헛기침과 빈 방과 칙칙대는 라디오와 가물대는 그리움과 나란히 눕는다. 어디선가 기우시 소만한 꽃이 나를 들여다본다. 어제 카드값이 나가니까 또 잔액이 0원이 됐어. 저 사람들은 돈 걱정 안 하는 것 같다, 그지? 두 손을 꼭 잡고 내 관지를 산책하는 노년의 부부에게 너는 눈길을 보내며 말한다. 회사에서 잘렸으면 좋겠다고 생각했던 나는
너에게 미안해져서 괜히 손을 잡았다. 소박한 산들이 물 위에서 그렁거렸다. 살아있는 안 기다릴 것이 남아있다고 말한 시인에게 그것이 무엇인지 묻고 싶었던 날들이 많았는데 그럴 때마다 잠이 들었다. 꿈속에서 우리는 서로의 목소리를 가지고 있었는데 네가 나의 목소리로 사랑한다고 말할 때 나도 너의 목소리로 사랑한다고 말했다. 비가 그친 못 위로 나비인지 나방인지 모를 것들이 파편처럼 흩어지고 우리는 파편이 몸의 전부라면 저렇게 가벼울 것인지에 대해 누가 먼저 죽더라도 머리를 쓰다듬어 주자고 그 손길이 서로의 날개가 되어주자고 말했다. 네가 나의 목소리로 사랑한다고 말할 때 나도 너의 목소리로 사랑한다고 말했다. 물결은 한 방향으로 하늘을 엎어놓고 흐르고 있었다. 하늘은 먼 풍경부터 가라앉고 있었다. 여름의 빛을 부적처럼 매다 너의 머릿결이 물결처럼 흐르고 있었다. 우리가 서툴게 걸었던 걸음마다 따라오던 긴 그림자들 때문에 우리는 마치 멀어진 것처럼 느껴졌다. 여럿이 함께 무추 위를 돌며 산책하는 일은 무엇인가 기원하는 일인지 아니면 기원하는 무언가를 기다리는 일인지 알 수 없었다. 나이 든 남자가 혼자 밥 먹을 때 울컥하고 올라오는 것이 있다. 큰 덩치로 분식점 메뉴표를 가리고서 등 돌리고 라면발을 건져 올리고 있는 그에게 양푼에 식은 밥을 놓고 동생과 눈을 기며 숟갈 싸움하던 그 어린 것이 올라와 갑자기 목매게 한 것이다. 몸에 한 세상 또 넣어주는 먹는 일의 거룩함이여 이 세상 모든 찬밥에 붙은 더운 목숨이여 이 세상에서 혼자 밥 먹는 자들 부러진 뒷머리를 보라. 파고다 공원 뒤편 순댓집에서 국밥을 숟가락 가득 떠넣으시는 노인의 덮벌린 입이 나는 어찌 이리 눈물겨운가.
혼자 밥 먹을 때 울컥하고 올라오는 것이 있다. 큰 덩치로 분식점 메뉴표를 가리고서 등 돌리고 라면발을 건져 올리고 있는 그에게 양푼에 식은 밥을 넣고 동생과 눈을 기며 습갈 싸움하던 그 어린 것이 올라와 갑자기 목매게 한 것이다. 몸에 한 세상 떠넣어주는 먹는 일의 거룩함이여, 이 세상 모든 찬밥에 붙은 더운 목숨이여, 이 세상에서 혼자 밥 먹는 자들 부러진 뒷머리를 보라. 파고다 공원 뒤편 순댓집에서 국밥을 숟가락 가득 떠넣으시는 노인의 덮어올린 입이 나는 어찌 이리 눈물겨운가. 꽃들은 왜 하늘을 향해 피는가? 그리고 왜 지상에서 죽어가는가? 옆자리가 그랬다. 살아있으면 유기동물 구조 옆에 고요
죽어 있으면 청소업체예요. 나도 알고 있다. 지금 나가면 놀자를 뺏긴다는 걸. 그래도 가야 한다. 새벽에 하는 연민을 이해하지 못하면서 반대편은 견딜 수 없을 만큼 불쌍했다고 말했다. 불행히도 고양이는 새벽에 일어난 우리들보다 조금 더 불쌍하다. 그래도 다 보고 올까요? 죽어 있는 것도 살아있는 것도 우리는 그러기로 했다. 관할 구역 끝까지 갔다. 사실은 좋아하지 않는 걸 하는 게 기본 예의가 아닐까 생각하면서 마른 들판을 지나고 있었다. 87년식 오토밴의 가슴 소음과 진동 속에서 우리는 순무에 대해 말했다. 난 순무에 대해 더 잘 알고 있다. 그는 순무를 좋아했다. 하지만 좋아하는 것만큼 순무에 대해 잘 알진 못했다. 나는 그에게 좋아하는 마음만으로는 충분하지 않다고 했다. 그는 순무를 너무도 좋아한 나머지 사랑할 수도 있을 정도라고 말했는데, 나는 좋아하는 일과 사랑하는 일은 아주 다르다고 말했다. 그는 순무와 함께 온천을 가거나 차이콥스키의 호두까기 인형을 들으며 우유 거품이 올라간 차를 마시고 싶다고 했다. 나는 순무의 적정 입수 온도는 63도이며 그 이상은 질겨진다는 것을 하나의 방정식으로 증명하는 데 성공했고, 그것으로 박사학위를 받을 예정이라고 말한다. 그는 순무라면 뭐든 좋다고 한다. 질기든 맵든 사가 있든 아무 상관이 없다고 말한다. 우리는 순무를 찾기 위해 차를 멈추고 순무밭으로 들어갔다. 그때 한 무리의 아주머니들이 앞다투어 등장하더니 엄청난 속도로 순무들을 뽑아내기 시작했다. 그들에게 휩쓸려 우리도 순무의 파란 머리를 쑥쑥 뽑았는데, 정신을 차려보니 어느새 순무들을 손질하고 있었다. 이 순무들은 앞으로 어떻게 되나요? 자네들은 정말 아는 게 아무것도 없구만. 함께 쪼그려 앉은 아주머니들은 모두 혀를 찼다. 하지만 순무들은 우리의 손에 놓인 채 가만히 침묵만 할 뿐이었다.
기분이 좋다는 신호라고 속삭였지만 나는 순무에 속은 당최 모르는 거라며 침울한 표정으로 깍둑썰기를 하였다. 아주머니들은 작게 조각난 순무에게 고춧가루를 뿌리고 버무리더니 우리의 입속에 넣어주었다. 아주머니들이 물었다. 아직도 모르겠냐고. 우리는 잇따라 입을 벌리며 더 달라 칭얼댈 뿐이었다. 집을 떠나온 지 오래되었으나 바람도 타고 가는 그네 앞에 멈춰 공중이 공중을 잊을 때까지 사라진 길들 위에 미궁의 지도를 그려요. 기억 속 방바닥에 숨죽인 돌들을 생각해요. 그 돌들이 숨겨놓은 씨앗들을, 그 씨앗들이 삼킨 햇빛들을, 그 하늘빛이 풀어놓던 정원의 꽃들을, 그 색들의 수문을 열고 흘러가던 구름들을, 그 구름들처럼 공중부양하는 나의 그네들을 생각해요. 그네들의 높이를 생각해요. 하늘의 별의 별 모양 다 그리며 떠도는 나 그네들을 생각해요. 저것은 강아지, 저것은 아빠 얼굴, 저것은 통통배 푸른 놀이를 하는 나의 4살짜리 아이와 아내를 생각해요. 거실 창문의 안팎에서 무성해진 나 그네 생각을 생각해요. 기억 속 강바닥에 숨죽인 돌들을 생각해요. 그 돌들이 숨겨놓은 씨앗들을, 그 씨앗들이 삼킨 햇빛들을, 그 하늘빛이 풀어놓던 정원의 꽃들을, 그 색들의 수문을 열고 흘러가던 구름들을. 걔가 살아있을까봐 거리에서 걔들을 마주칠 때마다 멈춰 서게 된다. 저렇게 생겼던 것 같아, 이만한 덩치였던 것 같아, 밤새 이었던 것 같아, 얼룩이었던 것 같아. 우두커니 서서 도무지 기억나지 않는 그 걔를 생각한다. 내가 9살이었으니까 아마도 그 걔는 죽었을 것이다. 나는 자주 울었다. 그 걔가 허벅지 위로 올라오려는 게 따뜻한 체온이 흔적처럼 남는 게 필사적인 게 혼자 있지 않으려는 게
것은 무르고 약한 것과 함께 있으면 안 되는 거라고. 훗날 누군가 말해주었지만 나는 그런 똑똑한 말을 알고 싶지 않았다. 그 개가 살아있을까봐. 거리에서 개를 마주칠 때마다 축축한 땀을 흘리게 되었다. 도무지 생김새는 떠오르지 않았지만 손가락을 미친 듯이 핥던 혀의 감촉이 생생하게 떠올랐다. 나는 자주 울었다. 그 개가 허벅지 위로 올라오려는 게 따뜻한 체온이 흔적처럼 남는 게 필사적인 게 혼자 있지 않으려는 게 아무것도 모르면서 꼬리를 흔드는 게 이상하고 무서웠다. 우연히 마주친 개들의 혀는 붉게 피어올라 거리의 검은 코들을 반짝반짝 닦아주고 있었다. 20년이 흐른 뒤 다시 개를 키우게 되었다. 그 개가 살아있을까봐 몸서리치지 않게 되었지만 나는 자꾸 울었다. 이 개가 죽어버릴까봐 허벅지 위에 따뜻한 체온을 흔적처럼 남기고 갈까봐 필사적으로 가버릴까봐 이름이 무거워 이름 없음의 세계로 돌아갈까봐 나를 알고 있을까봐 나를 알아보고 꼬리를 흔들어주지 않을까봐. 개들은 개들끼리 서로의 기억을 공유한다는 말을 믿었다. 아버지는 한동안 개를 앉혀놓고 밤새도록 자신의 죄를 고백했다. 다음에는 꼭 사람으로 태어나자. 사람으로 만나서 오래오래 살아있자. 고꾸라지기 직전에 뒷모습이 커다란 개의 등처럼 진실해 보였다. 그러나 개는 이 모든 것에 큰 관심이 없는 듯 했다. 꼬리가 마룻바닥을 탁탁 쳤다. 그러고는 적 하품했다.
몇 세기 전 지층이 발견되었다. 그는 지층에 묻혀있던 짐승의 울음소리를 조심히 벗겨내기 시작했다. 사람들은 발굴된 화석의 연대기를 물었고 다투어서 생물 연대를 찾았다. 그는 다시 몇 세기 전 돌 속으로 스민 빗방울을 조금씩 긁어내면서 자꾸만 캄캄한 동굴 속에서 자신이 흐느끼고 있는 것처럼 느껴졌다. 동굴 밖에선 햇불이 마구 날아들었고 눈과 비가 내리고 있었다. 시간을 오래 가진 돌들은 역한 냄새를 풍기는 법인데 그것은 돌 속으로 들어간 몇 세기 전 바람과 비텅이들이 곤죽을 이루고 있기 때문이다. 그것들은 썩지 못하고 땅이 뒤집어져야 모습을 드러내는 것이다. 동일 시간에 귀속되지 못한다는 점에서 그들은 서로 전의를 일으키기도 한다. 화석의 내부에서 빗방울과 햇빛과 바람을 다 빼내면 이 화석은 죽을 것이다. 그는 새로운 연구 결과를 타이핑하기 시작했다. 바람은 죽으려 한 적이 있다. 어머니와 나는 같은 피를 나누어 가진 것이 아니라 똑같은 울음소리를 가진 것 같다고 생각한 적이 있다. 화석의 내부에서 빗방울과 햇빛과 바람을 다 빼내면 이 화석은 죽을 것이다. 그는 새로운 연구 결과를 타이핑하기 시작했다. 바람은 죽으려 한 적이 있다. 어머니와 나는 같은 피를 나누어 가진 것이 아니라 똑같은 울음소리를 가진 것 같다고 생각한 적이 있다.
사람들 얼굴을 죄다 기억하고 있다. 우물이 있던 자리, 우물이 있는 자리, 나는 우물 밑에서 올려다보는 얼굴들을 죄다 기억하고 있다. 우물은 동네 사람들 얼굴을 죄다 기억하고 있다. 우물이 있던 자리, 우물이 있는 자리, 나는 우물 밑에서 올려다보는 얼굴들을 죄다 기억하고 있다. 아무 소리도 없이 말도 없이 등 뒤로 털썩 밧줄이 날아와 나는 뛰어가 밧줄을 잡아다 배를 맨다. 아주 천천히 그리고 조용히 배는 멀리서 붙어 닿는다. 사랑은 어젓한 부둣가에 우연히 별 그럴 일도 없으면서 넋놓고 앉았다가 배가 들어와 던져지는 밧줄을 받는 것. 그래서 어찌할 수 없이 배를 매게 되는 것. 잔잔한 바닷물 위에 구름과 빛과 시간과 함께 떠있는 배. 배를 매면 구름과 빛과 시간이 함께 메어진다는 것도 처음 알았다. 사랑이란 그런 것을 처음 아는 것. 빛 가운데
애들은 죽어서도 썩지 않는다. 우는 것으로 생애를 다 살아버리는 벌레들은 몸 안의 모든 강들을 데려다 온다. 그 강물 다 마르고 나면 비로소 썩어도 썩을 것 없는 바람과 몸을 바꾼다. 나는 썩지 않기 위해 슬퍼하는 것이 아니다. 살아서 남김없이 썩기 위해 슬퍼하는 것이다. 풍금을 만나면 노래처럼 울고 꽃나무를 만나면 봄날처럼 울고 사랑을 만나면 젊은 오르페우스처럼 죽음까지 흘러가 오는 것이다. 울어서 생애의 모든 강물을 비우는 것이다. 벌레처럼 울자, 벌레처럼 울어서 마침내 화석이 되는 슬픔으로 물에 잠긴 한 세상을 다 건너자. 더듬이 하나로 등불을 달고 어두워진 강가에서 내 등뼈에 흰 날개도 웃는다. 풍금을 만나면 노래처럼 울고 꽃나무를 만나면 봄날처럼 울고 사랑을 만나면 젊은 오르페우스처럼 죽음까지 흘러가 오는 것이다. 울어서 생애의 모든 강물을 비우는 것이다. 벌레처럼 울자, 벌레처럼 울어서 마침내 화석이 되는 슬픔으로 물에 잠긴 한 세상을 다 건너자. 더듬이 하나로 등불을 달고 어두워진 강가에서 내 등뼈에 흰 날개도 웃는다. 신호등 앞에서 글을 떠올린다. 3분도 되기 전에 파란불로 바뀌는 신호등 앞에서 인생의 3분의 1을 이스라엘 군초소 앞에서 기다린다는 시인은 관문을 받기 위해 종일 배역 몇에 써있는 글을 또 다른 3분의 1은
팔레스타인 사람이 살아있다고 외치는데 바치고 침묵과 절규로부터 살아남은 3분의 1만이 신에게 허락된 시간이라는 것을 3분과 3분의 1 사이에서 한 생애가 흘러가고 바람불이 들어오고 길을 건넌다 그를 거기 남겨두고 세계의 밑바닥에 우리 자신의 밑바닥에 남겨두고 (3분과 3분의 1 사이에서 한 생애가 흘러가고 바람불이 들어오고 길을 건넌다 그를 거기 남겨두고 세계의 밑바닥에 우리 자신의 밑바닥에 남겨두고 3분과 3분의 1 사이에서 한 생애가 흘러가고 바람불이 들어오고 길을 건넌다 그를 거기 남겨두고 세계의 밑바닥에 우리 자신의 밑바닥에 남겨두고 3분과 3분의 1 사이에서 한 생애가 흘러가고 바람불이 들어오고 길을 건넌다 그를 거기 남겨두고 세계의 밑바닥에 우리 자신의 밑바닥에 남겨두고 홀로 돌집을 짓는 강가였네. 납작한 강가돌들을 모양 타락한 울정의 벽을 쌓으면 지붕은 뭐로 얹을까. 시간 가는 줄 몰랐네. 어스름이 질 무렵 뚝 넘어 말에서 엄마가 부르는 소리가 들렸네. 돌아가 저녁을 먹고 하루를 마쳤을 것이네. 간마다 벽도 다 올리지 못한 돌집을 내일은 마저 다 지으리라. 다음 날을 기다렸네. 다음 날 학교에서도 내내 마음은 돌밭에 가 있었네. 학교를 마치고 집에 돌아와서는 불이 나게 강가로 갔네. 강둑 멀리에서도 어제 짓다만 돌집이 보일 것 같았네. 그런데 강가 돌밭은 이상하게도 고르기만 했네. 집을 짓기 전처럼 돌무더기 하나 없이 판판했네. 아무도 없었는데 다시 지었네. 이번엔 조금 더 작은 집을 짓기로 했네. 곧 어두워질 테니까. 그러나
짓기도 전에 집으로 불려갔네. 다음 날에도 짓다만 집은 사라져 있었네. 이번엔 더 작은 집을 짓기로 마음먹었네. 매일 짓다만 돌집은 사라지고 사라지고 집은 자꾸 작아졌는데 돈을 다 못 지었네. 다음 날이면 온데간데 자취가 없었네. 아무리 서둘러도 한층 쌓은 흔적도 없이 잠잠한 돌밭으로 돌아가 있었네. 늘 미완성이었네. 그 다음 날도 또 그 다음 날도 오늘은 강가 돌집을 짓던 어린 날들이 궁금해지지 않을까봐 써놓으려네. 누군가가 나보다 더 늦게 하루가 끝나는 누군가가 매일 버섯처럼 자라난 돌무더기들을 지웠으려나. 평평한 돌밭 옆으로 오래도록 길게 흐른 강, 그것이 그이가 갖고 싶은 풍경이었으려나. 그는 제자리가 있다는 듯 서툰 욕망으로 들쭉거린 돌들을 하나하나 가지런히 미었으리. 더 짙은 어둠 속에서 아마도 나보다 더 바삐 날마다 낮고 긴 강가의 고요함을 소망했으리. 내가 매일 멋모르고 들춰대던 그 수평선을, 그리고 언젠가 다시 생각해보기로 하네. 다 흩어놓고선. 눈처럼 하얀 강보에가 태어난 아기가 꼭꼭 쌓여있다. 자궁은 어떤 장소보다 비좁고 따뜻한 곳이었을 테니 갑자기 한계 없이 넓어진 공간에 소스라칠까봐 간호사가 힘주어 몸을 감싸준 것이다. 이제 처음 허파로 숨쉬기 시작한 사람, 자신이 누군지 여기가 어딘지 방금 무엇이 시작됐는지 모르는 사람. 태어난 새와 강아지보다 무력한 어린 짐승들 중에서 가장 어린 짐승. 피를 너무 흘려 창백해진 여자가 그 아기의 울고 있는 얼굴을 본다. 당황하며 강보채로 아기를 받아 안는다. 그 울음을 멎게 하는 법을 아직 모르는 사람, 믿을 수 없는 고통을 방금까지 겪은 사람. 이제 처음 허파로 숨쉬기 시작한 사람, 자신이 누군지 여기가 어딘지 방금 무엇이 시작됐는지 모르는 사람. 태어난 새와 강아지보다 무력한 어린 짐승들 중에서 가장 어린 짐승. 아기가 벼랑간 울음을
멈춘다. 어떤 냄새 때문일 것이다. 또는 둘이 아직 연결되어 있다. 보지 못하는 아기의 검은 눈이 여자의 얼굴 쪽을, 목소리가 들리는 쪽을 향한다. 무엇이 시작되었는지 모르는 채 아직 두 사람이 연결되어 있다. 피냄새가 떠도는 침묵 속에서 하얀 강보를 몸과 몸 사이에 두고 이제 처음 허파로 숨쉬기 시작한 사람, 자신이 누군지, 여기가 어딘지, 방금 무엇이 시작됐는지 모르는 사람 태어난 새와 강아지보다 무력한 어린 짐승들 중에서 가장 어린 짐승. 아직 두 사람이 연결되어 있다. 피냄새가 떠도는 침묵 속에서 하얀 강보를 몸과 몸 사이에 두고 무엇이 시작되었는지 모르는 채 아직 두 사람이 연결되어 있다. 십삼인의 아해가 두루루 질주하오. 길은 막다른 골목이 적당하오. 제1의 아해가 무섭다고 그리오. 제2의 아해도 무섭다고 그리오. 제3의 아해도 무섭다고 그리오. 제4의 아해도 무섭다고 그리오. 제5의 아해도 무섭다고 그리오. 제6의 아해도 무섭다고 그리오. 제7의 아해도 무섭다고 그리오. 제8의 아해도 무섭다고 그리오. 제9의 아해도 무섭다고 그리오. 제10의 아해도 무섭다고 그리오. 제12의 아해도 무섭다고 그리오. 제12의 아해도 무섭다고 그리오. 제13의 아해도 무섭다고 그리오. 13인의 아해는 무서운 아해와 무서워하는 아해와 그렇게뿐이 모였소. 다른 사정은 없는 것이 차라리 나았소. 그중에 이내 아해가 무서운 아해라도 줬소. 그중에 이내 아해가 무서워하는 아해라도 줬소. 그중에 1인의 아해가 무서워하는
13인의 아해가 도로로 질주하지 아니하여도 좋소. 길은 뚫린 골목이라도 적당하오. 13인의 아해가 도로로 질주하지 아니하여도 좋소. 새 한 마리 날아와 밥 차리다 말고 시를 쓴다. 햇살밥 바람 반찬 펼쳐놓은 둔치 밥상 위에다 콕콕 안방지게 쓰고 또 쓴다. 어느 결에 강물 한 종직 떠와서는 쓴 것 지우기를 수십 번 마음 적실 문장 하나 애타게 찾는다. 쉴 새 없이 방아 찢는 부리를 바라보며 강물이 던지는 한 말씀 그만 지우란다. 정말 쓰고픈 말은 행간에 숨겨두는 거라면서 통통 튀며 박수 받고픈 물수제비는 흘려보내란다. 그냥 흘러가란다. 두리번거리느라 빗발 선 눈부터 지우란다. 그냥 흘러가란다. 쉴 새 없이 방아 찢는 부리를 바라보며 강물이 던지는 한 말씀 그만 지우란다. 정말 쓰고픈 말은 행간에 숨겨두는 거라면서 통통 튀며 박수 받고픈 물수제비는 흘려보내란다. 그냥 흘러가란다. 지금 그곳에 내가 있다면 사흘째 폭설이 내리는 그곳에 있다면 그러나 이곳은 사흘째 비가 내리고 나는 그곳에서 혼자 걷고 있는 상상을 하고 서론을 헤매는 동안 시간은 접시에 물처럼 자꾸 증발하고 그곳과 이곳 사이에는 결빙점과 비등점 사이에는 얼마나 많은 눈과 비와 얼음과 물과 현기증이 있는지. 이곳이 오늘의
비등점이라면 수없이 들끓고도 도달할 수 없는 비등점이라면 그곳에 내리는 눈은 그 눈물에 뛰어드는 순간 녹아버리고 그곳이 오늘의 결빙점이라면 수없이 얼어붙고도 도달할 수 없는 결빙점이라면 그곳과 이곳 사이에는 결빙점과 비등점 사이에는 얼마나 많은 눈과 비와 얼음과 물과 현기증이 있는지 이곳에 내리는 비는 얼음에 닿는 순간 얼어버리고 그곳과 이곳 사이에는 결빙점과 비등점 사이에는 얼마나 많은 눈과 비와 얼음과 물과 현기증이 있는지 나도 이러긴 싫었어. 장례를 치르느라 물보라를 아무도 못 봤지. 다행이었어. 하늘로 내뿜는 기둥들을 동네 슈퍼 앞 고양이가 핥힌 공중 나는 방화범처럼 살이 빠졌어. 몰래 물 위로 솟았다 내려앉는 섬처럼 물에 벽을 세우고 있어. 하나의 벽이 다른 벽들로 이어져 소문은 하나의 거대한 성이 되었지. 우리의 거대한 수증기가 피워올린 유령들이 파랗고 빨간 흉터들이 성의 배경이 되었어. 성 안의 사람들은 갇힌 건지도 모른 채 성 뒤에 무엇을 두르고 있는지 모른 채 말라갔어. 시든 것이 시든 것들 위에 시체처럼 쌓여갔어. 장례를 치르지도 못한 것들이 수두룩했어. 바빠서 아무도 눈치채지 못했지만 인간답지 못했던 나의 속살들이 갈갈이 찢겨져 한 올 한 올 몽쿠처럼 솟아오르고 있어. 인간이 인간다워야 한다던 코끼리들이 땅속을 헤집을 때 나는 하늘로 오르고 있어. 당신과 헤어진 한 올 한 올을 헤집으며
가난한 내가 아름다운 나타샤를 사랑해서 오늘 밤은 푹푹 눈이 내린다. 나타샤를 사랑은 나고 눈은 푹푹 날리고 나는 혼자 쓸쓸히 앉아 소주를 마신다. 소주를 마시며 생각한다. 나타샤와 나는 눈이 푹푹 쌓이는 밤 흰 당나귀 타고 산골로 가자. 출출이 우는 깊은 산골로 가. 마가리에 살자. 눈은 푹푹 내리고 아름다운 나타샤는 나를 사랑하고 어디서 흰 당나귀도 오늘 밤이 좋아서 응앙응앙 울을 것이다. 눈은 푹푹 내리고 나는 나타샤를 생각하고 나타샤가 아니올 리 없다. 언제 벌써 내 속에 구조고니와 이야기한다. 산골로 가는 것은 세상한테 지는 것이 아니다. 세상 같은 건 더러워버리는 것이다. 눈은 푹푹 내리고 아름다운 나타샤는 나를 사랑하고 어디서 흰 당나귀도 오늘 밤이 좋아서 응앙응앙 울을 것이다. 가난한 내가 아름다운 나타샤를 사랑해서 오늘 밤은 푹푹 눈이 내린다. 바람도 없는 공중에 수직에 밤문을 내이며 고요히 떨어지는 오동잎은 누구의 발자취입니까? 지리한 장막 끝에 서풍에 몰려가는 무서운 검은 구름에 터진 틈으로 언뜻 보이는 푸른 하늘은 누구의 얼굴입니까? 누구의 발자취입니까? 누구의 얼굴입니까? 누구의 입김입니까? 누구의 노래입니까? 꽃도 없는 깊은 나무에 푸른 잎길을 거쳐서 옛 탑 위에 고요한 하늘을 스치는 알 수 없는 향기는 누구의 입김입니까? 그너는 알지도 못할 곳에서 나서 돌부리를 울리고 가늘게 흐르는 작은 시내는 굽이굽이 누구의 노래입니까? 연꽃 같은 발꿈치로 가히 없는 바다를 밟고 옷 같은 손으로 끝없는 하늘을
만지면서 떨어지는 나를 곱게 단장하는 저녁 노을은 누구의 시입니까? 누구의 발자취입니까? 누구의 얼굴입니까? 누구의 입김입니까? 누구의 노래입니까? 누구의 시입니까? 타고 남은 제가 다시 기름이 됩니다. 끝일 줄을 모르고 타는 나의 가슴은 누구의 밤을 지키는 약한 등불입니까? 끝일 줄을 모르고 타는 나의 가슴은 누구의 밤을 지키는 약한 등불입니까? 약한 등불입니까? 또 다른 말도 많고 많지만 삶이란 나 아닌 그 누구에게 기꺼이 연탄 한 장 되는 것. 방구들 선득선득해지는 날부터 이듬해 봄까지 조선 팔도 거리에서 제일 아름다운 것은 연탄차가 붕붕 힘쓰며 언덕길로 오르는 거라네. 해야 할 일이 무엇인가를 알고 있다는 듯이 연탄은 일단 제 몸에 불이 옮겨 붙었다 하면 하염없이 뜨거워지는 것. 매일 따스한 밥과 국물 퍼먹으면서도 몰랐네. 온몸으로 사랑하고 나면 한 덩이 재로 쓸쓸하게 남는 게 두려워. 여태껏 나는 그 누구에게 연탄 한 장도 되지 못하였네. 생각하면 삶이란 나를 산산이 으깨는 일. 눈 내려 세상이 미끄러운 어느 이른 아침에 나 아닌 그 누가 마음 놓고 걸어갈 그 길을 만들 줄도 몰랐었네. 나는 생각하며 삶이란 나를 산산이 으깨는 일. 눈 내려 세상이 미끄러운 어느 이른 아침에 나 아닌 그 누가 마음 놓고 걸어갈 그 길을 만들 줄도 몰랐었네.
당기는 동안 내가 먼저 입을 열었다. 신이 먼 옛날에 그랬대 있잖아. 인간의 몸통에서 갈빗대 하나를 뽑아버린 적이 있었대. 너는 내 갈비뼈가 내게 닿을 때까지 나를 꽉 끌어안아 준 적이 있었지. 규칙은 간단했다. 나무로 쌓은 탑에서 나무를 뽑아내는 게임. 함께 쌓은 나무탑을 한 사람이 무너뜨릴 때까지 계속해서 뽑아내는 게임. 계속해서 뽑아내는 게임. 신은 인간을 사랑한 데서 사랑으로 빚었다고. 그런데 결국에는 내쫓아버렸잖아. 내가 말을 하면 네가 말없이 듣는 동안 나무탑에는 송송 구멍이 늘어나고 있다. 엑스레이 사진 속에 나타나던 갈비뼈처럼 속이 훤히 들여다보이면 블록 하나를 잡아당기는 속도로 천천히 생각을 해본다. 나의 손으로 너의 손보다 나의 손을 더 자주 붙잡기 시작하던 때를 양손을 맞잡은 모습이 꼭 신에게 기도하는 것 같았는데. 함께 쌓은 나무탑을 한 사람이 무너뜨릴 때까지 계속해서 뽑아내는 게임. 계속해서 뽑아내는 게임. 어떤 심정이었을까. 그건 사랑하던 사람을 내 손으로 쫓아내야 하는 건. 어떻게 하면 그럴 수 있었을까. 어떻게 하면 사랑하는 사람을 더 이상 사랑하지 않을 수 있었을까. 어떤 심정이었을까. 그건 사랑하던 사람을 내 손으로 쫓아내야 하는 건. 어떻게 하면 그럴 수 있었을까.